యాంకర్ సుమ రీసెంట్గా తన ఫామ్లో లేగదూడతో ఆడుతున్న ఒక వీడియోని షేర్ చేసింది. అయితే ఈ వీడియోకి చాలా నెగిటివ్ కామెంట్స్ వచ్చాయి. దూడని పాలు తాగనివ్వకుండా చిక్కం వేశారు, ఇది క్రూరత్వం అంటూ చాలా కామెంట్స్ వచ్చాయి. అయితే వాళ్ళకి సమాధానంగా సుమ ఒక వీడియోని షేర్ చేసింది. ఈ వీడియోని మీరు చూసేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేసి షేర్ చేయండి. అలాగే ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం ప్రసన్నాస్ క్రియేషన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మొన్న మట్టి తింటదని కట్టామండి. మట్టి తింటదని కట్టామండి. ఈ ఆవు ఈ దూడ ఎందుకు తెచ్చుకున్నామంటే పాల వ్యాపారం చేయడానికి అయితే కాదు. చక్కగా మనకి ఆవు ఉంటే మంచిది కాదు. అలాగే గోమూత్రము అది మనకి మన్యూర్ కింద పనికి వస్తుందని. సో దీని ఆవు లక్ష్మీ పాలు దీనికి.